ދުނިޔެ ކަޅީގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ ދަންނަވަން. ދުނިޔެ ކަޅީގެ މިއަދުގެ ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު ހަފީޒާ އަބްދުއްސައްތާރު. ދުނިޔެ ކަޅި މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެން ދުނިޔޭގެ މަސްރަހުން ފާހަގަކޮށްލެވޭ މުހިއްމު ކަންތައްތަކުގެ މައްޗަށް ތަފްސީލީ އަދި ތަޙްލީލީ ގޮތެއްގަ ބަލާލުމަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. ކޮންމެ ޕްރޮގްރާމެއް ވެސް މި ހާއްސަކޮށްލަނީ ވަކި މައުލޫއަކަށް. މިއަދުގެ ޕްރޮގްރާމްގެ މައުލޫއަކީ ހަނގުރާމައިގެ ސަބަބުން ގައުމުތަކަށް ކުރިމަތިވަމުން އަންނަ އިޤްތިޞާދީ މައްސަލަތައް މި މައުލޫ. މި މައުލޫއާ ގުޅޭ އިތުރު ތަފްސީލްތައް ދިނުމަށްޓަކާ މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެކީގަ ބައިވެރިވާނީ ޕީއެސްއެމްގެ އެނަލިސްޓް އިބްރާހިމް ނާޒިމް. ނާޒިމް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ނާޒިމް، މި އެމެރިކާޔާ މި ޔަހޫދީން އީރާނާ ދެކޮޅަށް ކުރަމުންދާ ހަނގުރާމައިގެ މި ސަބަބުން ގައުމުތައް އިޤްތިޞާދީ ގޮތުން ބަނގުރޫޓް ވެދާނެ ކަމުގެ ހާސްކަން މިހާރު މިވަނީ ކުރިމަތިވެފަ. ދެން ބޮޑު ތަދުމަޑުކަމެއްގެ ތެރެއަށް ދުނިޔެ ވެއްޓިގެން ހިނގައިދާނެ ކަމުގެ ބިރު ހީވެފައިވާއިރު، ތެލުގެ ހަރަދު ކުޑަކުރަން މި ގައުމުތަކުން މި އަޅަމުންދާ ފިޔަވަޅުތަކަކީ ކޮބައިތޯ މި ދަނޑިވަޅުގަ؟ އިސްރާއީލާ އެމެރިކާ ގުޅިގެން އީރާނާ ދެކޮޅަށް މެދުއިރުމަތީގަ ވަކިން ހާއްސަކޮށް ގަލްފް ކަނޑުގެ ސަރަހައްދުގަ ކުރަމުން މިދާ ހަނގުރާމައިގެ ސަބަބުން ދުނިޔޭ ގައުމުތަކަށް ލިބެންޖެހޭ ހަކަތަ ވަރަށް ބޮޑަށް ހުއްޓިގެން ގޮސް، އިޤްތިޞާދީ ދަތިތަކެއްގެ ތެރެއަށް ގިނަ ގައުމުތައް ވެއްޓިގެން ހިނގާދާނެ ކަމުގެ ބިރު މިހާރު މި ވަނީ ހީވެގެން ގޮސްފަ. ދެން މިކަމާ މެދު ގައުމުތަކުގެ ފަރާތުން ވަރަށް ކަންބޮޑުވުން ވެސް ފާޅުކުރަމުން އެބަދޭ. ދެން އެނގިވަޑައިގަންނަވާނެ ގަލްފް ކަނޑުގެ ސަރަހައްދަކީ ވަކިން ހާއްސަކޮށް ހޮރްމޫޒް ކަނޑުއޮޅިއަކީ އެއީ ދުނިޔޭގެ ހަކަތާގެ ބާޒާރަށް ނުކުންނަމުންދާ ތެލާ ގޭހުގެ 20% ނުވަތަ އެއަށްވުރެސް ގިނަ އަދަދަކަށް ނުކުންނަމުންދާ ސަރަހައްދެއް ކަމުގަ ވާތީވެ، ސަރަހައްދު ބަންދުވުމަކީ ވަކިން ހާއްސަކޮށް ހަނގުރާމައިގެ ސަބަބުން ދިމާވި ދަތިތަކާއެކު ތެޔޮ އުފެއްދުން ހުއްޓުމަކަށް އައުމަކީ މި ގައުމުތަކަށް ކުރިމަތިވެގެންދާނެ ވަރަށް ބޮޑު މާލީ އަދި އިޤްތިޞާދީ ގެއްލުމެއް މިކަމުގެ ތެރެއިން ހިނގާނެ ކަމެއް ކަމަށް މިހާރު މިއޮތީ އެނގިގެން ގޮސްފަ. ދެން މިކަމާ މެދު ތަފާތު އެކި ގައުމުތަކުން އެބަދޭ ދެން ފިޔަވަޅުތައް ވެސް އަޅަމުން، ހަރަދު ކުޑަކޮށްގެން، ގައުމަށް ލިބޭ އާމްދަނީ ވެސް ވަކި މިންވަރެއްގަ ހިފަހައްޓާގެން، އަދި ހަކަތާގެ މިންވަރުގެ ގޮތުގަ ގައުމުގަ މިހާރު ހުރި ތަކެތީގެ މިންވަރު ވެސް ވަކި ވަރަކަށް ލިމިޓް ކޮށްގެން ނުވަތަ މަދުން ހޭދަކުރަމުން ދާން މިހާރު މިއޮތީ އޭޝިޔާގެ ވަރަށް ގިނަ ގައުމުތަކުން އެގޮތަށް އެކަން ނިންމާފަ. މިކަމާ ގުޅިގެން ފާހަގަކުރެވެން އެބަދޭ، މިސާލަކަށް ސްރީލަންކާގެ ފަރާތުން މިހާރު މިއޮތީ ކޮންމެ ހަފްތާއެއްގެ ބުދަ ދުވަސް އެއީ ބަންދު ދުވަހެއް ގޮތުގަ މިހާރު ހަމަޖައްސަން ނިންމާފަ. މިކަމުގެ ސަބަބުން ވެސް މަގުމަތީގަ ދުއްވާ ވެހިކަލްތަކާ އަދި ހަކަތާ ގޮތުގަ މި ބޭނުންކުރާ މިންވަރު ވަރަށް ބޮޑުތަން އޮފީސްތަކުން ވެސް މަދުވެގެން ދާނެ ކަމުގަ ވާތީވެ، އަދި ސްކޫލްތައް ވެސް ބަންދުކުރުމުގެ ސަބަބުން ޓްރާންސްޕޯޓް ސިސްޓަމަށް ބޭނުންވާ ވެހިކަލްތަކަށް ބޭނުންވާ ޕެޓްރޯލް އެޅުމާ މިފަދަ ކަންކަމަށް ވެސް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެތީވެ، އެންމެ ދުވަހެއް ބަންދުކޮށްލުމަކީ ވެސް އެއީ ގައުމަށް މިބުނާ ފިއުލް ނުވަތަ ހަކަތަ އެ ހިފަހައްޓަން ނުވަތަ ލިބިފަ ހުރި މިންވަރު މަދުން ހޭދަކުރަން ލިބޭ ފުރުސަތެއް ގޮތުގަ އެކަންކަން އެބައޮތް ކަމުގަ ސްރީލަންކާގެ ރައީސް އަނޫރާ ކުމާރާ ޑިސަނައިކާ މިހާރު މިއޮތީ ވިދާޅުވެފަ.